చూపిస్తూ ఉంటారు. హీరో తోపు ఆర్టిస్టు, ఎదురుగా హీరోయిన్ ఉంటది. ఇక పెయింట్ బ్రష్ పట్టిందంటే చూస్తుండగానే సూపర్ బొమ్మేస్తాడు. అచ్చం కంప్యూటర్కి వెళ్ళి ప్రింట్ తీసినట్టే ఉంటది అనుకోరాదుర్రి. ఇక అది చూసి హీరోయిన్ ఫుల్ ఖుషి. కానీ నిజంగా హీరో దింపుతాడు. ఎవరో ఆర్టిస్ట్ తోని బొమ్మ వేపించి హీరో వేసినట్టు చూపిస్తారు. గసంటి తోపు ఆర్టిస్టే గీసారు. ఆర్ట్ ముచ్చట చెప్పి టైపిస్ట్ ను చూపిస్తారేంది అంటారా? అందులోనే రెడీ అవుతున్నది బొమ్మ. అక్షరాలతోని అందంగా చెక్కుతున్నాడు. వారేవా, క్రిస్మస్ తాత బొమ్మేసిండిరో. క్రిస్మస్ పండుగతో పాటు హ్యాపీ న్యూ ఇయర్ చెప్తున్నాడు. చూస్తందుకు మొత్తమంతా షేపే పట్టింది గాని ఈ బొమ్మను టైప్ చేసేందుకు చాలా గంటలే పట్టింది సార్కు. పేరు గురుమూర్తి, బెంగళూరులో తోపు ఆర్టిస్టు. పెన్ను పట్టడు, బొమ్మ గీయడు, మొత్తం గీ టైప్ రైటర్ తోనే వేస్తాడు. ఇవన్నీ మిషన్ మీద వేసినాయే. స్వతంత్రం కోసం పోరాడిన లీడర్లు, రాజకీయ నాయకులు, ఆటగాళ్లు జీవరాశి ఒక్కటేంది, కాక చేతిలో పడ్డదంటే ఏదైనా సరే ఈ మిషన్ మీద మంచిగా టైప్ కొట్టేస్తాడు. రువ్వడిగా ఇంగ్లీష్ లో టైప్ చేసుడే కష్టం అంటే బొమ్మలు ఆర్టేసుడు ఇంకింత చిత్రం ఉంది పోండి. ఎప్పుడు నేర్చుకున్నాడో గాని ఎరైటీ ఆర్టిస్ట్ అని దేశమంతా పేరు పోయిండు. సూపర్ కదా.